술을 마시면 재채기가 나오는 이유는 무엇일까요? 첫 번째 가능성은 술에 들어있는 첨가물이나 화학물질에 대한 알레르기 반응입니다. 술은 과일이나 곡물 등을 발효시키거나 증류시켜 만드는데 이 과정에서 여러 가지 첨가물이나 화학물질이 섞일 수 있습니다. 예를 들어 와인에는 황산염이나 유황이 들어있고 맥주에는 호프나 효모가 들어있습니다. 이러한 물질들이 코 점막을 자극하거나 면역계를 과민하게 만들어 재채기, 콧물, 가려움증 등의 증상을 유발할 수 있습니다. 이 경우에는 술의 종류에 따라 재채기가 나오는 정도가 다를 수 있습니다. 예를 들어 와인에 알레르기가 있는 사람은 와인을 마시면 재채기가 나오지만 소주나 막걸리에는 알레르기가 없는 사람은 소주나 막걸리를 마시면 재채기가 나오지 않을 수 있습니다. 이런 경우에는 본인이 알레르기가 있는 술을 피하거나 알레르기약을 미리 복용하는 것이 좋습니다. 두 번째 가능성은 술이 코 혈관을 확장시켜 재채기를 유발하는 것입니다. 술을 마시면 혈압이 상승하고 혈관이 확장됩니다. 이때 코 점막에 있는 혈관도 확장되어 코가 따끔하거나 가려운 느낌이 들 수 있습니다. 이러한 느낌은 재채기를 유발하는 자극이 될 수 있습니다. 이 경우에는 술을 마시면 재채기가 나오는 것이 정상적인 몸의 반응이라고 할 수 있습니다. 하지만 술을 너무 많이 마시면 혈압이 과도하게 상승하거나 코 점막이 손상되어 출혈이나 감염의 위험이 있으므로 적당한 음주량을 지키는 것이 중요합니다. 세 번째 가능성은 술이 재채기를 유발하는 뇌의 부위를 자극하는 것입니다. 술을 마시면 뇌에서 가바라는 물질이 분비됩니다. 가바는 중추신경계에 존재하는 억제성 신경 전달 물질로서 몸을 이완하고 진정시키는 역할을 합니다. 가바는 또한 서파 수면이라고 하는 깊은 잠을 유도하는 부위를 활성화시킵니다. 이 부위는 재채기를 유발하는 부위와 인접해 있습니다. 따라서 술을 마시면 재채기를 유발하는 부위도 자극되어 재채기가 나올 수 있습니다. 이 경우에는 술을 마시면 잠이 오고 잠이 오면 재채기가 나오는 것이라고 할 수 있습니다. 이런 경우에는 술을 마시기 전에 충분히 휴식을 취하거나 술을 마시고 나서 잠을 자는 것이 좋습니다. 이상으로 술을 마시면 재채기가 나오는 이유에 대해 알아보았습니다. 술을 마시면 재채기가 나오는 것은 알레르기, 혈관 확장, 뇌자극 등의 다양한 원인이 있을 수 있습니다. 이러한 원인들은 술의 종류나 양, 개인의 체질에 따라 다르게 나타날 수 있습니다. 따라서 본인이 재채기가 나오는 술이나 상황을 파악하고 적절한 대처 방법을 찾는 것이 좋습니다. 술을 마시면 재채기가 나오는 것은 크게 걱정할 필요는 없지만 술을 너무 많이 마시면 건강에 해로울 수 있으므로 적당한 음주량을 지키는 것이 중요합니다. 이상으로 술을 마시면 재채기가 나오는 이유에 대해 알아보았습니다. 여러분의 건강한 생활을 위하여 다음에도 좋은 정보로 찾아뵙겠습니다. 감사합니다.